청소 안 하지. 미안. 미안. 됐어. 이거는 미미쿡. 내돈내산 미미쿡. 베이컨 로제 파스타. 그리고 피자입니다. 면이 이렇게 소분돼서 들어있어. 2인분. 어우 시원해. 겨울엔 이게 좋아. 우와 죽었. 피자 치즈 데워야지. 가 많다고 2인분 된다고 하시는 건가 봐. 우와. 혹시 지금 추워요? 미국 육개장 가져오기 잘했다. 아, 내일 아침이라서 여기 문 열고 좋아 좋아. 앉아가지고 좋아. 육개장. 아이고 불었다. 그새 불었네. 와이프 먼저. 이 포크 숟가락 포크 부분이 너무 쬐끔해서 이렇게 감겼어. 음. 채 있어? 이거 남길 거라 했어 분명히. 가라앉아. 어떡해? 이걸로 다시 한번 아니. 나. 커피 한 잔. 자. 이거 좀 먹어봐. 중국집 냄새나. 잘 먹겠습니다. 이렇게 타이밍이 안 맞았네. 꼬맙. 맛있어. 완전 맛있는데? 대박.
그거. 여기 빵꾸 났어. 헐. 와, 탄내 엄청 난다. 오. 우와. 우와. 오. 이거. 오빠는? 그래서 버너 있는 집도 있고 연탄 불 있는 집도 있었거든. 불이 너무 세. 씨, 너무 탔는데? 자, 고마워. 맛있지? 너무 맛있어. 음. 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 어떤 거 같아? 괜찮은 거 같아? 여기 들어가. 아, 그렇게 하는 거야? 안녕. 고생했어, 남기. 경주 안녕. 야반 도주한 것 같아. 그렇지 않아? 잘 치고 왔어요. 조심해서 가자. 아까 여기 비포장도로 있잖아. 응. 안녕. 빙사. 안녕. 다음에 만나요. 딱 한 12시간 있다 가네. 이게 뭐야?